혈당 관리, 영양제로 더 쉽게 할 수 있다는 사실 알고 계셨나요? 첫 번째, 마그네슘. 이 미네랄은 인슐린, 민감도를 높여줘요. 매일 챙기면 혈당이 더 잘 조절된답니다. 두 번째는 크롬. 이 미네랄은 인슐린, 작용을 돕는 역할을 해서 혈당 수치를 안정시키는 데 효과적이에요. 세 번째, 알파리포산, 강력한 항산화 작용으로 혈당 조절에 도움을 줄 수 있어요. 네 번째, 계피. 계피에 포함된 성분이 인슐린 효능을 높여 혈당을 안정시킬 수 있어요. 마지막으로 오메가3, 혈당과 심혈관 건강을 동시에 챙겨주는 필수 지방산입니다. 이 5가지 영양제로 혈당 관리 더 쉬워져요. 꾸준히 챙기고 건강한 삶을 즐기세요. 더 많은 건강 정보 구독과 좋아요 눌러주세요.